一段經節講自家知，在這耶利米亞17第7節恁樣講到：依靠上帝个人得福，因為到佢个盼望放在上帝裡面。那，所以自家愛得福，愛有盼望在社會裡歇到，自家有盼望，有前途。那，所以自家愛依靠上帝，也有盼望，也會得上帝个福氣。但自家依靠上帝來講，這个經節比方分自家知，比方麼个呢？在這耶利米亞17第8節恁樣講到，佢像這頭樹个人，種在這个水邊脣，佢个根帶落个水脣去，到根食到水，這頭樹tetap靚靚，肥肥，有葉靚靚，打个子也靚靚，日頭辣來，佢也毋會燥葉，佢个葉本本青青，有愁慮來，佢也毋會擔心。佢講，那，佢打子無絕。麼个意思呢？係講自家依靠上帝个人，自家个盼望放在上帝裡面个人，自家就好比一頭樹樣人，種在上帝个面前，自家有近前上帝，黏穩上帝。那，社會有苦難來，日頭來，講个迫切，講个痛苦，那，自家毋會講燥忒自家个心中，自家个平安也毋會燥忒，自家个快樂也毋會燥忒，本本青青打子意思，本本有快樂，本本有得勝，本本有利息，因為到自家全下依靠主，自家得福。阿們。